కాశీబుగ్గ వెంకటేశ్వర స్వామి ఆలయ తొక్కిసలాట దుర్ఘటనపై రాష్ట్ర వ్యవసాయ శాఖ మంత్రి కింజరావు అచ్చెన్నాయుడు తీవ్ర దిగ్భ్రాంతి వ్యక్తం చేశారు. సంఘటన స్థలానికి హుటాహుటిన మంత్రి అచ్చెన్నాయుడు బయలుదేరి వెళ్లారు. మరోవైపు దేవాదాయ శాఖ మంత్రి ఆనం రామనారాయణ రెడ్డి కూడా ఈ ఘటనపై ఆరా తీశారు. సహాయక చర్యలు చేపట్టాలని అధికారులను ఆదేశించారు. స్థానిక ఎమ్మెల్యే గౌతు శిరీష బాధితులను పరామర్శించి కన్నీటి పర్యంతమయ్యారు. Thank you.